হুজুরে এক কাম করো, জিতা গাড়ি লও নিয়া। এরে বড় ভাই, তুমি কিন্তু বেশি করিলিরায়। আমি বিগড়িলে বুঝছো না নি, কিতা না করতাম পারি, ইখান তুমি দেখিলিবায়। ও মাই মাই, কিতা আর করবে? এরে হুন, তুই যদি বেশি বিগড়ি যাস, হেরান অইয়া নানি রোজাটা গিয়া ভাঙ্গিলিবে, আর তো কুন্তা নায়। আর আমি যদি কটাই মিয়া বিগড়ি যাই, সুজা শ্মশান ঘাটো যাইবা গিবা। আমার ডর করের ও কটাই ভাই, ই গুরুস্থান থইয়া শ্মশানে দি কিতা লাগি ফাটাইরা? এনে, তুমি মনে কররায় নি হে মুসলমান? হে মুসলমান নি? হে যদি মুসলমান অইতো তে বড় ভাইর জাগা দখল করাত আইলো না অনে। ঠিক কইছো মামুজি, মুসলমান অইলে তো রোজা রাখলা অনে, আর বড় ভাইর জাগা ইখান দখল করাত আইলা অনে নি। হ্যাঁ। এ, দেখরায় নি, চেঙ্গে উজায়, বেঙ্গে উজায়, কইয়া ফুটি হেও উজায়। এরে রে রমজান, তোরে হুরুবান তনে আমার ঘরো খাওয়াইয়া মানুষ করছি। এখন কটাইর গেছে গিয়া আল্লাদি, আল্লাদি বনরে নি। আল্লাদি করতো কিতা? তোর ঘরো খাইলো তো কিতা? তারে কুন্তা করতে নি? এও খাড়া আছে, পারলে কুন্তা করিলা। কিতা? কিতা রে? মাইর করতে পারবে নি? আমার তো শরীরে কাঁপে। আমার নিচতলা থাকি উপরতলা পর্যন্ত গিরগিরাইয়া কাঁপের, ডর করের গিয়া, একবারে লড়হড় অইগেছে। কাম করো, খনাইও যাইগি। ফতা বালাইয়া, ফতা খাইয়া, ফজরর নমাজো তো তারা যাইবো গিয়া, আমরা ইয়া ফুটা মারি দিমু নে, চলো। রমজান আলী। মামুজি। ইতা কানাকানি করের বে। ধরি লইব না কিতা? মামুজি, হ্যাঁ? হরি যাওয়া বালা। হ্যাঁ। মনো হয় ধরি লইব। আর ধরিলে আমরা পারতাম নায়, মামুজি। লাস্টে দুই গাইল দিয়া হরি যাই। ও মামুজি, হ্যাঁ? অখন গাইল দিয়া কাম বাড়াইও না। হ্যাঁ? কানামাতি যাইগি। আচ্ছা নি। ওই, ওই। চলি যাও, চলি যাও, চলি যাও। কিতা বে, ও মদরি, যাইরে কিনা কিতা? কই যাইতাম গিয়া? যাওয়ার জাগা নাই। খেলা তো বোধহয় শুরু। আমি যাইরাম চেয়ারম্যানর গেছে। চেয়ারম্যান অইলো গি সম্পর্কে আমার চাচাউরার ঘরো হালা। হিনো যদি যাও আমার লাগি খুব বালা। ইবায় যাইতাম না, দরকার লাগে নাই নি। ও বাজার ঘুরিয়া যাই। ওই, ওই, যাও, আরে, আমি চেয়ারম্যানর গেছে যাই। ইয়াল্লা রে, ডাকাতি রে, ডাকাতি। আই নিশ্চিত গাত মাথা রাখতে অইব। ইয়াল্লা ডাকাতি। আজকে নিশ্চিত গাত মাথা রাখতে অইব। ডাকাতি। এ বেটা রে বাচ্চা। 20 টেকা দিলাও না নে, এক গুল্লি খাইমু। দৌড়ো বেটা, কইলাম নু ভাংতি নাই, আর সামনে দেখি, পাইনি। দিলাও রে ভাই, এক গুল্লি খাইমু। মাই গো, মাই, এই। কিতা ভাই ইন্তাজ ভাই, ই কুত্তার লাখান রোজা মাইয়া দিন দৌড়িরা কিতার লাগি? তুই তো বেটা খামোখা বুড়ো অয় রে। রোজা রাখিয়া মানষর লগে কিলা মাতাইন, অউটাও জানোস না। ও ভাই ইন্তাজ চা, মফিজ বেটায় মনে হয় রোজা উজা রাখে না, অর্ধেক খায়, অর্ধেক রোজা রাখে। ধুর বেটা, তুই কিলা বুঝলে আমি রোজা উজা রাখি না? ও বা ইন্তাজ ভাই, তুমি দৌড়িরা কিতার লাগি? ও বা, বুরু মিয়া গেছে কটাই মিয়ার জাগা দখল করাত, আর কটাই মিয়া গেছে বুরু মিয়ারে বাধা দেওয়াত। হ্যাঁ, তে তো আইজ বেদনা, বেদনা একবার পড়বো। হয় বুরু মিয়া ফাটাইবো কটাই মিয়ার মাথা, নইলে কটাই মিয়া ফাটাইবো বুরু মিয়ার মাথা। বেদনা, বেদনা আইজ উইকেট একটা অইযিবা। হ্যাঁ, ও বা, দেও না নে 20টা টেকা, গুল্লি একটা খাইমু নে বা। বা ইন্তাজ ভাই, তুমার কাছে বাংলা 20টা টেকা উকা আছে নি? সকাল থাকি আমার পিছ ধরিলিছে রে বা 20টা টেকার লাগি। মনো অয় বেদনার গুল্লি খাইতো, তুমার কাছে থাকলে দেও রে বা ভাই। সকাল থাকি দৌড়িয়া পেটর মাঝে ভুক লাগি গেছে। মনো করছিলাম 20 টেকা দি খাইয়া রুজা ভাঙ্গিলিমু। মানে বেমারি একটা লইলিছত লগের মাঝে।